সোনা ভাইয়াইন, ফেতনা তনে আমরা বাঁচতাম চাই। আমার কথা ঠিক আছে? আমরা ফেতনা চাই না, তবে কেউ যাচিয়া আইয়া ফেতনা লাগাইতা চাইন, আটকাইবা। মনো রাখইন জানো, আপনারার মসলকর সবচেয়ে ছোট মেসাব তো আব্দুল আহাদ। আব্দুল আহাদ লাগতো নায়, অউ কুলাউড়ার তনে বড় বড় আলিম অকল আনিয়া এরার জবাব দেওয়ার তৌফিক আল্লায় দিছে। মাতইন না? এর বাদে যাইবানে ফুলতলি সাবর ফুয়াইন্তর গেছে। ফুলতলি সাবর নাতিনও আজকে বিশ্ববিখ্যাত আলিম, আল্লায় এক একজন বানাইরা। মাতইন না? এরা জবাব দিতা পারতা নায়। তারা মনে করের যে জঙ্গল নাই, জঙ্গলর ভিতরে হিয়াল রাজা অইগেছে, বাঘ নাই তে তো হিয়াল রাজা অইবো। আল্লার দুয়াই দিয়া কইয়ার ইতা ফেতনা তনে বাঁচিয়া থাকইন। তেরাবি 20 রাকাতও আছে, 20 রাকাত। তেরাবির 20 রাকাত বাদে দোয়া আছে, আছে। ভাল লাগে তে আমার চাইর রাকাত বাদে আরবার দোয়া করমু। চাইর রাকাত বাদে বাদে দোয়া করমু। তোর ভাল লাগে না, করিস না। মাতইন না কেনে? বাবা, তোর ভাল লাগে না, করিস না। আমি চাইর রাকাত বাদে বাদেও সংক্ষেপে দোয়া করমু, 20 রাকাত বাদেও করমু। মাতইন না কেনে? ঠিক নি না? ঠিক না? তোর ভাল লাগে না 20 রাকাত পড়তে না, আমি 20 বাদে আরো সুযোগ পাইলে আরো 30 পড়মু। তাহাজ্জুদ আরো 12 পড়মু। জানে কয় তে আমি ফতা খাইয়া ঘুম তনে উঠি আরবার অউ সূর্য উঠার বাদে ইশরাক চাশত আরো কতখানি পড়মু। মাগরিব বাদে আওয়াবিন পড়মু। যা, তুই কমাইতে আর আমারে আল্লায় তৌফিক দিলে আরো বাড়াইমু। যা। মাতইন না? আমি সুজা একখান বুঝি, আমার আল্লায় আমারে মাফ করি দিতা যে চাও, যে কুনু উছিলায় আমার আল্লার গেছ তনে আমি গুলামে ই রোজা মাসো মাফ পাইয়া জান্নাতি অইতাম চাই। আপনারা কিতা কইন সাব? ও ভাইয়াইন, ও বাবা অকল, ইফতার করতে সময় লক্ষ্য রাখইন জানো, প্রতিবেশীর বায়দি একটু তার নেক নজর দেইন। গরিব দুঃখী মানুষ আছে না, একটু খিয়াল করিয়া গরিব দুঃখী মানষরে থুড়া থুড়া ইফতার দেওয়ার চেষ্টা করইন। ডেইলি ঘরর ম্যাডামরে কইবা, "রে, আখনি অউক, খিচুড়ি অউক, যেকটাউ রান্দিরায়, এক মুঠ চাউল বলান দিও ডে।" বুলে, "কেনে?" বুলে, "আমার ডেইলি ইফতারো এক প্লেট ইফতার দেড়ি লাগে।" জিকাইবা না নি কেনে? বুলে, "আর জিকাইও না, পয়লা দিন কইলাম, ডেইলি এক প্লেট ইফতার আমার বলান বানাইতো, আমার ইগুন আমি পাইতাম।" এখন আপনে মনে মনে খিয়াল করিয়া প্রতিবেশী অকলর মাঝে গরিব মানুষ দেখিয়া এক প্লেট ইফতার ডেইলি ইফতারর আগে দিবা। কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আর যুদি তৌফিক আল্লায় দে, ইলা দেইন না তে পারলে অন্তনে গিয়া 50 কেজির এক বস্তা চানা লইলিবা, পারলে 50 লিটার তেল লইলিবা। যুদি তৌফিক থাকে, অগুইন্তরে ঘরো আনিয়া 10-15 প্যাকেট করিয়া কিছু গরিব মানুষ দেখি দেখি ইফতারর কিছু সামগ্রী রোজার একদিন আগে রাত্রিবেলা লুকাইয়া মানষে না দেখাইয়া। মাতইন না। সোনা ভাইয়াইন রে, আল্লার দোয়াই দিয়া কইয়ার ফটো তুলাত যাইও না। কেউ জানউক না, হুনউক না, আমার আল্লায় কবুল করতো। হাছা নায় সাব? সম্ভব অয় যুদি যে 2 কেজি চানা, 1 কেজি পিয়াজ, 1 কেজি তেল লুকাই লুকাই আনিয়া গরিব দুঃখী কিছু মানুষ দেখি দেখি। ইলা কিছু মানুষ আছে সমাজো, আপনে মনে কররা ধনী, কিন্তু মানুষটায় না কইতো পারের, না সইতো পারের, বউত কষ্টে সমাজো চলের। আপনে নিজে নিজে একটু চানিয়া কথা। অনেক গরিব মানুষ আছে সমাজো, বালা চলি যায়, কিন্তু মধ্যবিত্ত বউত মানুষ আছে বউত কষ্টে চলে। একটু খিয়াল রাখইন জানো, দয়া করি যে ভাইয়াইন্তরে আল্লায় তৌফিক দিছে, এরা একটু খিয়াল রাখইন জানো। বিশেষ করি ধনী যারা আছে, যারার উপরে জাকাত ফরজ আছে, হক্কানি আলিম উলামার গেছ তনে জাকাতর মাসলাখান বুঝিয়া আল্লার ওয়াস্তে জাকাতগুইন আদায় করইন জানো। আর জাকাত যুদি আপনে আদায় করবায়, ফরজ তো আদায় না করিয়া সুযোগ নাই, আদায় করবা না নি? মাতইন না দেখি। লাখো কত? 2500। কউক্কা, লাখো কত? 2500। শতো 2.5 টেকা, হাজারো 25 টেকা। আপনার 6 লাখর সম্পদর মালিক আপনে আছইন, নিয়ম অনুমতিভাবে, নিয়মিতভাবে আপনে একজন আলিমর গেছে হিসাব করিয়া জাকাতগুইন চেষ্টা করইন জানো রোজা মাসর ভিতরে আদায়। তো অইবো কিতা? অইলে অইন্য মাসো আদায় করলে 1 টেকায় 10 টেকার সওয়াব পাইতা, ই মাসো আদায় করলে 1 টেকায় 70 টেকার সওয়াব পাইতা। মানুষ দেখানিত যাইন না জানো, ফটো তুলিয়া প্রচার করার চিন্তাধারাখান মন তনে হরাইন। কেনে? জাকাত আপনে আপনার ফরজ বিধান পালন কররা, ইগু আরবার ফটো তুলিয়া মানষরে প্রচার করতা কিতা? মাতইন না? আমরার বড় সাব একটা কথা কইন না নি যে, "আল্লাহ মাটির আসনে বওয়ার তৌফিক আমরারে দিও।" কেনে কইন? হাছা করি কউক্কা চাইন, আল্লার ওলিয়ে যুদি চাইতা তে প্রধানমন্ত্রীর আসনর লাখান সম্মানী আসন পাইতা না নি? দেখা যায় চেয়ারো আতা আলা চেয়ারো না বইয়া আতা ছাড়া টুল মার্কা চেয়ারো বয়। কেনে? জীবন, জীবন, এরই নাম জীবন। এরার গেছ তনে জীবনে বহুত কিছু শিখার আছে, বহুত কিছু শিখার আছে। মনো রাখইন জানো, এই জীবনর বিলাসিতা, আব্দুল আহাদর আনন্দ ফুর্তি যতটাই থাকে না কেনে, যুদি আল্লায় না করউক আমার ইতা যুদি সবটা বেকার অইযায়, আল্লার নাফরমানিত যুদি আল্লায় লেখিলায়, তাইলে আব্দুল আহাদর ই আনন্দ ফুর্তি সারা জীবন থাকবে না। মউতর দিন তনে কান্দনে লগ ধরবো, কত হাজার কুটি বছর কান্দি কান্দি আমার জীবন যাইবো, এক আল্লা ছাড়া কেউ জানে না। মনে করইন না জানো বুলে না, খুব ফুর্তিতে যাইরা যাইবা, জি না। দুনিয়াত তনে বেইজ্জত অইয়া যাইমু, হাশরর ময়দানো বেইজ্জত। এর দায় আল্লার গেছে পানা চাই, আল্লায় দুনিয়াত তো আমরারে বেইজ্জত যেন না করইন, হাশরর দিনো যেন আল্লায় বেইজ্জত না করইন। দয়া করি রিয়া মুক্ত, মানুষ দেখানির এবাদত তনে নিজরে বাঁচাউক্কা। আল্লার দোয়াই দিয়া কইয়ার, এই নিয়ামতর মাস হয়তো জীবনে আর ফিরিয়া পাইতামও পারি, নাও পাইতাম। মাতইন না? এর দায় এই মুবারক মাসটারে পারলে কামো লাগা। আল্লারে ডরাইয়া এমন কিছু কাম করউক্কা, যে কামরে উছিলা করিয়া কিয়ামতর কুটি কুটি মানষর সামনে আপনে দাবি করতা পারইন যে, "আল্লা, কিচ্ছু নাই, অউ ছোট্ট একটা কাম লইয়া আইছি, তুমি রহিম নামর উছিলায় আমারে আজকে মাফ করিয়া দিও।" আল্লা, তুমি আমরারে তৌফিক দিও, কউক্কা আমিন।